థ్యాంక్ యూ ఉదయశ్రీ బ్యాంకులో విధులు నిర్వహిస్తున్న సెక్యూరిటీ గార్డు తుపాకీ మిస్ఫైర్ అయింది. ఈ మిస్ఫైర్ అయిన ఘటనలో దుర్గా అనే ఒక కస్టమర్ కి స్వల్ప గాయాలు అవడం జరిగింది. నందిగామ మెయిన్ రోడ్ లో ఉన్న ఆంధ్ర బ్యాంక్ వద్ద భాస్కర్ రెడ్డి అనే సెక్యూరిటీ గార్డు విధులు నిర్వహిస్తా ఉన్నాడు. అతను విధులు నిర్వహిస్తున్న సమయంలో కొంత అజాగ్రత్తగా ఉన్న నేపథ్యంలో ఆ తుపాకీ ట్రిగ్గర్ పైన కొంత ఒత్తిడి పడడం జరిగింది. ఒత్తిడి పడిన నేపథ్యంలో ఆ తుపాకీలోంచి గుండు బయటకు వచ్చి మొదటగా అక్కడ నేలను తాకి ఆ పెచ్చులు కూడా ఆ దుర్గా అనే మహిళకి కాలికి గాయం వేయడం జరిగింది. వెంటనే ఆమెను ఆసుపత్రికి తరలించారు. ఒక్కసారిగా తుపాకీ పేలడం తోటి బ్యాంకులో కొంత కలకలం జరిగింది. కస్టమర్లందరూ కూడా బయటికి పరుగులు తీయడం జరిగింది. అయితే పొరపాటున మిస్ఫైర్ అయిందని చెప్పేసి గ్రహించడంతో మళ్ళీ తిరిగి కస్టమర్లందరూ బ్యాంక్ రావడం జరిగింది. అయితే ఈ ఘటన పైన వెంటనే పోలీసులు ఘటనా స్థలానికి వచ్చి పరిశీలించారు. ప్రస్తుతానికైతే మాత్రం అతను కొంత ఏమరపాటుగా ఉన్న నేపథ్యంలో ఈ తుపాకీ మిస్ఫైర్ అయిందని చెప్పేసి పోలీసులు నిర్ధారించారు. దీనిపైన పోలీసులు దర్యాప్తు చేస్తా ఉన్నారు. ఉదయశ్రీ, ఇప్పుడు దుర్గాకి ఎట్లా ఉంది రమేష్? దుర్గాకి చాలా స్వల్ప గాయాలైన ఉదయశ్రీ. కాలికి ఆ గుండు ఏదైతే ఉందో అక్కడ ఉన్న పెచ్చు వచ్చి ఆమె కాళ్ళలో దిగబడింది. స్వల్ప గాయాలైంది. వెంటనే ఆసుపత్రికి తీసుకెళ్లారు. ప్రథమ చికిత్స ఆమెకు ఎటువంటి ప్రమాదం లేదు, స్వల్ప గాయమని చెప్పేసి వైద్యులు చెప్తున్నారు. ఉదయశ్రీ, మరి మిస్ఫైర్ చేసిన వ్యక్తి ఏం చెప్తున్నాడు రమేష్? మిస్ఫైర్ చేసిన వ్యక్తి ఏంటంటే కొంత ఏమరపాటుగా అతను తుపాకీని చేత్తో పట్టుకొని ఉన్న నేపథ్యంలో పొరపాటున ట్రిగర్ మీద ఏలు ప్రెస్ అయిందని చెప్తున్నాడు. అంటే తుపాకీ తీసుకుంటున్న క్రమంలో పొరపాటున ఆ ట్రిగర్ ఏదైతే ఆ ట్రిగర్ మీద వేలు ప్రెస్ అయిన నేపథ్యంలో గుండు బయటకు వచ్చేసింది. అయితే పోలీసులు కూడా అతను అజాగ్రత్తగా ఉన్న నేపథ్యంలోనే ఘటన చోటు చేసుకుంది. ఉద్దేశపూర్వకంగా కానీ కాదని చెప్పేసి పోలీసులు అన్నారు. అయితే తుపాకీ ఏమో పడుకున్న నేపథ్యంలో అతని పైన కూడా కేసు నమోదు చేస్తామని పోలీసులు అంటున్నారు. రైట్, థ్యాంక్ యూ రమేష్.